บ่เข้าใจหลักธรรมอีหลี เฮานี่ต้องขอบคุณครูบาอาจารย์ที่มาอธิบายธรรมะ เข้าใจ หันมาเบิ่งใจเจ้าของ ไม่มีเรื่องกับสิ่งปรากฏ มันก็จบอยู่นี่แหละ จบที่ตัวตนนี่แหละ จบที่ตัวกูนี่แหละ สิไปเฮ็ดหยังผู้นั้นผู้นี้ จัดการหยังผู้นั้นผู้นี้ สักแต่ว่าสิ่งปรากฏไปแหละ รูปเสียงกลิ่นรสต่างๆ คือสิ่งสมมุติหลอกลวง อย่าไปหลง เนี่ย มีปัญญามองเห็นแจ่มแจ้ง มันก็บ่ทุกข์แหละ มันวุ่นวายก็ย้อนใจยังเต็มเปี่ยมไปด้วยกิเลสตัณหาแหละ แต่งชุดก็งามอยู่ข้างนอก ชุดเหลืองชุดขาว โอ้ย เป็นตาศรัทธาแท้เนาะ แต่ข้างในนี่เน่าเฟะ หมกมุ่นด้วยกิเลสตัณหา หึมๆ อยู่ ใส่ชุดขาวก็ยังสกปรกด้วยความอิจฉาริษยากันอยู่ หึมๆ อยู่ บ่พอใจผู้นั้นผู้นี้อยู่ มันแม่นอยู่บ่ล่ะ เนี่ย ต้องข้างในต้องสะอาด ข้างนอกสิสกปรกก็อย่ามันแหละ แม่นบ่ พยา แม่นบ่ เอาใส่หยังซะ มีผ้าสาหร่ายแค่พันกายเราซื่อๆ แล้วบ่ได้แต่งงาม